안녕하세요 여러분. 매콤달콤 마늘 쪽무침 하나면 밥 한 그릇 사라지는 거 아시죠? 꿀팁 포함 레시피 얼른 보고 가세요. 마늘종 끝부분 자르고 4에서 5cm로 잘라요. 귀찮게 데치지 말고 전자레인지 1분 30초 돌려주면 야들야들해요. 양념장은 고춧가루, 간장, 고추장, 맛술, 참치에 1숟갈씩 넣고 물엿 2숟갈 넣어 섞어주면 끝이에요. 팬에 기름 두르고 양념장 부어 보글보글 끓기 시작하면 마늘종 넣고 통깨랑 참기름 넣어주고 버물버물 버무려주세요. 마른 새우 있으면 찰떡이죠. 같이 버무려 마무리하면